บ่ดังครับ เอาของลูกพี่ก็ได้ครับผม เปิดละไป ขออนุญาตเพิ่นผู้ว่าเด้อครับ แล้วก็ท่านผู้มีเกียรติสุผู้สุคนครับ คำว่าไทเลย ไทเลยหรือไทเชียงคานเนี่ย ครับ เป็นหยังกันจักบาดข้าวเหนียว เบิ่งตั้งแต่ภาษาเว้าแด่ ครับ ภาษาเว้าเฮาเชียงลุง เชียงตุง เชียงทอง ปากคือกันกับไทเชียงคานเฮา ก็ต้องตักบาดข้าวเหนียวนะครับ อันนี้แค่ว่าข้าวเหนียวเด้อ เอาไว้เพิ่นวัฒนธรรมเว้าเด้อ เพิ่นว่า แต่ว่าสิ่งที่เฮาเอาใส่บาตร เฮาต้องเป็นของใหม่ ครับ แม่นบ่ครับ บ่ให้ของเก่าเด้ บ่ว่าอาหาร บ่ว่าข้าว ให้เอาของใหม่ ครับ เป็นหยังจะให้เอาของใหม่ มันสิเป็นบาปเอาของเก่า บาปจั่งใดเพิ่นบ่อธิบายเด้อคนโบราณ ครับ จั่งว่าข้าวเก่าเอามาอุ่นใหม่มันก็ยังมีกลิ่นบูด แกงอันที่เฮาจ่งไว้หรือว่าเฮาเอาของเก่าเนี่ยมาอุ่นใหม่มันก็บูด ครับ นะครับ เอาไปให้พระกินมันเกิดโทษ เฮาเลยบาป พระก็เจ็บ เฮาก็บาป แต่เพิ่นบ่ได้อธิบายคนโบราณ เอาของเก่าให้พระกินแล้วมันบาป บอกแค่นี้นะครับ บัดนี้มาถึงคำว่า ผาสาท ปราสาท หรือกระทงสี่เหลี่ยมนี้ ท่านประธาน เพิ่นผู้ว่า เพิ่นบอกว่า อย่าให้มันคือลอยกระทง บ่คือดอก รากเหง้าของการที่จะเฮ็ดสะเดาะเคราะห์ต่อชะตา จนบ่ถึงปราสาท มันต้องคำว่าสะเดาะเคราะห์ต่อชะตา หรือสืบชะตาก่อน ครับ การที่เฮ็ดตัวนี้มันต้องมีเหตุ เหตุมันมาจากหยัง มาจากภายในและภายนอก ครับ ภายในก็จิตใจ ภายนอกก็สิ่งแวดล้อม นกหนูปูปีกมันทัก โอ้ หรือเทวดามา อันอุปทานให้เฮาเห็นจั่งว่านึ่งข้าวเป็นเลือด เนี่ย นึ่งข้าวเป็นเลือด เห็นหนอนบิน เห็นอันแมงมุมตีเอิก แม่นบ่ อันนี้ก็เพิ่นว่ามันเป็นลางบ่ดี ลางบ่ดี หรือว่าซั่น โอ้ย มื้อวานนี้ เห็นมึงน่ะย่างไปคอขาด เห็นแต่โต อันนี้ก็เป็นลางร้ายบ่ดี ครับ ต้องมีการเสียเคราะห์ต่อชะตา การเสียเคราะห์ต่อชะตาโบราณนั้น ให้เฮ็ดเป็นกระทงเก้าห้อง อันนี้โบราณนี่นะ ครับ เฮ็ดเป็นกระทงเก้าห้อง ครับ นะครับ กระทงเก้าห้อง แล้วก็มีนักกษัตริย์ใส่พร้อมเรียบร้อย ครับผม แล้วก็ประจำวันเกิดตัวเองต้องนับให้มันพอ กับเกิดวันใดก็ใส่หั้น ครับ ข้าวดำข้าวแดงแกงส้มแกงหวาน ใส่จอบให้มันได้จำนวนน่ะ จอบก็เฮ็ดจากขนุนหรือบักมีนะ หรือใบคูน ใบใดก็ได้ ใบบักเดื่อ ใบหยังก็ได้ที่มันเป็นจอบนะ ก็ใส่ของเข้าไป ข้าวดำข้าวแดงหยังว่า อันนี้คือการเฮ็ดแบบโบราณ ครับ เฮ็ดแล้ว เอาผู้ฮู้มาสูตร ครับ เอาพระก็ได้ ครับ เอาพราหมณ์ก็ได้ ครับ มาสูตรนะได้บ่ส่วน ครับ สูตรเสร็จแล้ว สิ่งขาดบ่ได้คือเทียนคาดหัว ต้องมี ขาดบ่ได้ เทียนคาดหัวนี่ขาดบ่ได้ ต้องเอามาไว้ในกระทงไปจุด ให้มันสลายไปกับเปลวเทียนและอากาศ ครับ ต้องเป็นจั่งซั้นนะครับ เสร็จแล้วสูตรปั๊บ เอาไปแว่ทางสี่แพร่งก็ได้ เอาไปลอยแม่น้ำก็ได้ แล้วแต่สถานที่มันเหมาะสม ครับ อันนี้คือการเฮ็ดแบบโบราณ โอ้ อันนี้บ้านเฮาเนี่ย ครับ คันภาคกลางอีกแบบหนึ่งคือกัน ของเขาที่มีอีกเป็นอีกอย่างหนึ่ง การสะเดาะเคราะห์ต่อชะตาเนี่ยก็มีอีกแบบหนึ่งก็คือกันครับ ครับ บัดนี้ของเฮานี่ก็บ่ผิดดอก แต่ผมอยากให้เสริมนะครับ เนี่ย ผาสาทลอยเคราะห์เพื่อการท่องเที่ยวร่วมสมัยนะ ร่วมสมัยนะ อยากให้เสริมจั่งใดวะติ เทียนสองอันเอาใส่ห่อนิมนต์ซะ ดอกไม้เทียนคู่ เทียนสองอันให้ใส่เป็นห่อนิมนต์ ข้าวดำข้าวแดงจ้ำลงไปหั้นนะครับ บัดนี้ใบตอง เห็นบ่อยู่ในภาพนะ มันคว่ำหรือมันหงาย ในภาพใหญ่ๆ หรืออันนี้นะ มันคว่ำหรือมันหงายครับ อยู่ในกระทงน่ะ มันคว่ำ ไทบ้านเฮาว่ามันงาม สีมันเขียว เพิ่นว่าซั่น แต่โบราณเฮาว่า หงายให้คน คว่ำให้ผี อย่าเอาอันไหนเป็นนะ แต่แท้ที่จริงมันเป็นหยังจั่งให้หงายบ่ ขี้ฝุ่นบ่ถืกข้างในนะ ขี้ฝุ่นบ่ถืก ครับ หงายขึ้นมาแล้วมันปลอดภัยจากเชื้อโรค แต่เฮาว่ามันบ่งาม แต่ผู้เฒ่าเพิ่นบ่ได้อธิบายคนโบราณ แต่เฮาก็เฮ็ดคือผู้เฒ่าซะ หงายให้มันขึ้น อย่าสู่เอาเขียวขึ้น โอ้ เอาข้างในออกนอก เอาข้างนอกเข้า เขาหน้าเห็นนั้น ดี เพิ่นว่าจั่งซั้น เออ แต่ว่าง่ายขึ้นซะเนาะ แม่นบ่ เออ ง่ายขึ้นซะ ครับผม แม่ค้าอันใดก็ตามที่อยู่นำร้านนะ เออ เฮ็ดให้ฟรีเบิด บ่ได้เฮ็ดให้คน เพราะว่าเอาหันเขี้ยวขึ้น บ่หันข้าวขึ้น ย่านบ่งามเด้เนาะ บ่เชื่อก็ไปถามคนโบราณเบิ่งเด้อ อันนี้ถือว่าเรื่องสะเดาะเคราะห์ต่อชะตา เสร็จแล้ว เออ อันนี้เฮ็ดจากผึ้งบ่ ผึ้งก็ของสูง ครับ ผึ้งอะนะ ครับ เอามาเฮ็ดผมว่าดีแล้ว แต่ยอดบ่ควรใส่ดอกผึ้ง เออ ให้ใส่หยังบ่ได้พ่อ ใส่เทียนเวียนหัว โอ้ ใส่เทียนเวียนหัว เออ ความว่า เสียบเข้าไปในยอดนะดูนะ โอ้ สีเอาเทียนน่ะฟันเอา ครับ เออ มันจั่งเวลาจุดไปในน้ำแล้วมันบ่ดับ เออ ปึ๊ดเดียวมันก็ดับ ปึ๊ดเดียวมันก็ดับ แต่เทียนน่ะสีเอาแล้วมันบ่ดับ โอ้ ให้นักท่องเที่ยวเขาน่ะ เอาเชือกมาวัดแล้วก็เอาวัดหัวแล้วก็ไปเสียบดอกหั้นโลด ดอกผึ้งไฮแวสิบ่แม่น ถ้าจะใส่บ่มีก็ให้ใส่ดอกบัว เออ ถ้าบ่มีก็ให้ใส่ไข่ต้ม เออ เป็นหยังจั่งว่าให้ใส่ดอกบัว ใส่ไข่ต้ม ครับ หนึ่ง ไข่น่ะเป็นแนวเกิดของสิ่งมีชีวิต เออ แล้วตรงที่แหลมๆนั้น บ่แม่นต้นบักเบง ถ้าต้นบักเบงมันต้องมีกีบ เออ อันนี้เขาว่าเปรียบเหมือนเขาพระสุเมรุ ครับ เออ นะ อันนี้เปรียบเหมือนเขาพระสุเมรุตัวเนี่ย คือคันถ้าเฮ็ดก็เฮ็ดให้มันสุดเนาะ ผมว่านะ ครับ เอามาเฮาก็ได้อธิบายชัดเจนขึ้น อันนี้เฮ็ดเพื่อการท่องเที่ยว แต่เฮ็ดเพื่อโบราณให้เขามาเห็น ต้องกำหนดมื้อ ที่เอาปีใหม่ไทยก็ได้ ครับ ที่เอาออกพรรษาก็ได้ สมัยโบราณวัดมหาธาตุเพิ่นพาเฮ็ดอยู่ ผาสาทลอยเคราะห์เป็นต้นปราสาทแท้ๆ เฮ็ดไปเพื่อไหว้รอยพระพุทธบาท ครับ นะ ที่อยู่ในเลิกๆ พุ้นนะ ครับ ในแม่น้ำพุ้นนะ ครับ อันนั้นเพิ่นเฮ็ด สมัยก่อนเฮ็ดอยู่ ตั้งแต่เบิดบุญผลก็เอาแล้ว บ่มี ออกพรรษาก็ได้ ปีใหม่ก็ได้ สะเดาะเคราะห์ต่อชะตาคือกัน ที่เฮ็ดแบบโบราณก็ให้เอาปีใหม่ คำว่าปีใหม่ไทยก็คือเดือน 5 เด้อ เออ เออ เนาะ ประกาศสังกัดขึ้นแล้วก็สวดไปโลดอันนั้นได้นะ เดือน 5 เอาแค่นี้ก่อน ว่าผู้อื่นที่บ่ได้เว้า เออ เออ ก็ได้ อันนี้เป็นความรู้ แม่นๆ จากท่านประธานสภาวัฒนธรรมจังหวัด ครับ เออ ได้เว้าถึงปราสาทลอยเคราะห์ ครับ คันลอยเคราะห์ตั้งแต่กี้มันเฮ็ดใส่ถุงเก้าห้องสละทองเก้าแห่ง เออ แม่น เออ ไล่เคราะห์ไป เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เออ เคราะห์ล้มตัวซ้ำควาย เคราะห์ตายตัวซ้ำซ้างให้ไต่ข้างหางคิง ไล่ไปนำถุงเก้าห้อง เออ ไล่ไปนำถุงเก้าห้อง บัดนี้เฮามาแปลงเป็นปราสาทลอยเคราะห์นี่ ครับ ครับ